ติการาติโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมีสัมฤทธัสสะ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแป้ตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแอ่ง แก่งแก่งแรงแรง ปราบหมู่มาร ผีสางไปเปรต ทุกตะเวนัง ธรณี อัศจรรย์ เสือเหมือนปัน อยู่กว้างน้ำนาที กว้างต่อกว้าง แตกตี้ฟองนา นอง นา นอ เป๋นเก๊าตอก ดอกไม้มาปู๋จา พระแก่นไตรสถาน พระพุทธังเลย จุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่นางธรณี ออกมาติดมวยผม อยู่ตี้ธาตุจังไรขาดขงา สะป๊นดินป๊นดำนาที ลงพระผายก็อับตับเต้า พญามารเอาอาปุนกัว กราบยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊นนะ ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมาเสมอผลแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธะอินทา ธัมมะอินทา สังฆะอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน ก๋านกาละเนิดเกิดเถิง เถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำกะลา คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมาอยู่กำหน้าและกำหลัง ยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง ในวันนี้ และเจ้าของสถานี กู้สถานี พุทโธ พุทธัง รักษา ธัมโม มัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณณา ธัมโม ธัมมัง กัณณา สังโฆ สังฆัง กัณณา อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาภาพก็ได้นำศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณ เรียบร้อยแล้วศรัทธาญาติโยม ต่อไปเฮาก็จะได้แผ่เมตต๋าหื้อสรรพสัตว์ตังหลายเน่อ สัตว์ตั๋วน้อยตั๋วใหญ่ตี้เฮาได้กิ๋นได้ฆ่ามาเนาะ สัพเพสัตตา อันว่าสัตว์ตังหลาย ตี้เป๋นเปื้อนตุ๊กข์เกิดแก่เจ็บต๋ายตวยกั๋นตังหมดตังสิ้น อเวรา จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความเบียดเบียนซึ่งกั๋นและกั๋นเลย อนีฆา จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความตุ๊กข์ก๋ายและตุ๊กข์ใจ๋เลย สุขีอัตตานัง ปะริหะรันตุ จงมีความสุขก๋ายสุขใจ๋ รักษาตนให้รอดพ้นจากตุ๊กข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายตี้ต้องตุ๊กข์ขอให้พ้นจากตุ๊กข์ ต้านตังหลายตี้ได้สุขแล้วขอได้สุขยิ่งขึ้นไปด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยมก็ได้แผ่เมตตาแล้ว อาตมาภาพขออนุญาต ศรัทธาญาติโยมไปปิดวิทยุข้างนอก เพราะเขาบ่ได้ เปิ้นบ่ได้เกาะเกี่ยว เสียงมันรบกวนเนาะ แล้วอาตมาภาพจะมาอู้มาจ๋าต่อเน่อ เอาละศรัทธาญาติโยม อาตมาภาพได้ไปปิดวิทยุตี้อาตมาภาพเปิดไว้ว่าเปื้อจะ ตางสถานีบ่ได้เกาะเนาะ ตางเจียงใหม่ ก็อนุโมทนากับศรัทธาโยมสิรินทิพย์ บุญเลิศ ได้เข้ามาผ่อมากอยเนาะ ก็ฮู้สึกว่าเปิ้นอาจจะเกาะเกี่ยวสัญญาณกั๋นอยู่ ศรัทธาตางสถานีอื่นเนาะ มาแล้วศรัทธาญาติโยม ก่อนตี้จะได้อู้ได้จ๋า ศรัทธาญาติโยม เฮาลองฟังว่าเสียงตี้สถานีใดเนาะ เปิ้นเกาะเกี่ยวสัญญาณกั๋นไป อาตมาภาพ ต๋อนนี้ตี 4:43 นาที ศรัทธาญาติโยมจะอยู่เถิงศรัทธาญาติโยมก็ 6 โมง เอาธรรมมาเตสน์หื้อศรัทธาญาติโยม อ่ะ ลงโทรต๋อนเจ๊านี่เนาะ ศรัทธา เป๋นกรณีพิเศษว่า เอ๊ะ มีคนฟังอยู่ก่อเนาะ ถ้ามีคนฟังอาตมาภาพก็จะได้ติดต่อมานะ ศรัทธาญาติโยมเนาะ เพราะว่าปกติแล้ว โอ้ สถานีตางเจียงใหม่จะเกาะ วันนี้บ่ได้เกาะสัญญาณ หลังจากสามเณรเอารักจบไป ลองโทรมา 0828857225 ศรัทธาญาติโยม ตางใดดังพ่อง ตางใดอู้ ตางนี้พ่องเนาะ ศรัทธาญาติโยมเนาะ เอ้า ลองโทรเนาะ 0828857225 แล้วอาตมาภาพจะได้นำธรรมะนั้นมาอู้มาจ๋าศรัทธาญาติโยม โยมสายผล กันทยวง อันนี้สงสัยถ้าจะฟัง ดูตางเฟซตางไลน์ ศรัทธาญาติโยมเนาะ อยู่บ้านโฮ่ง โยมสายทอง อยู่ลาวยาว เอ้า ศรัทธาญาติโยมลองโทร เอ้า 0828857225 อ๋อ มีคนฟังอยู่ ศรัทธาญาติโยมเนาะ เจริญปอน สาเจ้า ท่านพระครูเจ้า อันนี้แม่หยัง แม่นิดเจ้า เออ แม่นิดฟังอีกอะ ฟังตางใดเนี่ย 104 ก็หาแม่มาอยู่เจียงใหม่นี่เจ้า อ๋อ แม่นิดฟัง 104 ตังตี้ตังดอยหล่อนี่บ่ได้เกาะสัน เอา แม่มาอยู่เจียงใหม่นี่เนาะ เจ้า แม่เอาหาลูกสาวเจ้า เออ บุญรักษาแม่เน้อ แม่นิด เวียงป่าเป้าเน้อ เจ้า บุญรักษา โอ้ เปิ้นฟัง 104 ก็ฝายหิน อนุโมทนาแม่เน้อ เจ้า เจริญปอน มีคนฟัง 104 เกาะเกี่ยว อาตมาภาพก็จะได้ เดี๋ยวนำธรรมมาเตสน์ เดี๋ยวมาอู้มาจ๋าศรัทธาญาติโยม อ้าว ลองแหมสักสายนึ่งเนาะ สักสามสาย อันนี้อยู่ฟังจากเจียงใหม่ แม่นิดเป๋นคนเวียงป่าเป้า ศรัทธาญาติโยม เป๋นคนเวียงป่าเป้า แล้วก็มาแอ่วหาลูกสาวตี้ในตั๋วเมืองเจียงใหม่ ฟัง 104 104 กับวัดฝายหิน อนุโมทนาขอบคุณหลวงป้อนั่นเจ้าอาวาสเน้อ ตี้เกาะเกี่ยวสัญญาณกั๋นเนาะ อ่ะ 0828857225 0828857225 ศรัทธาญาติโยม ก็ได้ยินนึ่งคนแล้ว ปกติถ้าเจียงใหม่เกาะนี่นะ สัญญาณ โอ้ หนักเน้อ อาตมาภาพก็อนุโมทนาศรัทธาตี้ได้ฟังเนาะ ศรัทธาใผจะโทรก็โทร แล้วอาตมาภาพก็จะได้อู้จ๋าธรรมะของอาตมาภาพไป คงจะบ่มีใผละก้าเนาะ ศรัทธาญาติโยมเนาะ คงจะมีใผแล้ว อาตมาภาพก็จะอู้ของอาตมาภาพไปแล้วเน้อ ศรัทธาญาติโยม ก็ 104 นี้แหละเนาะ ศรัทธาญาติโยม วันนี้ซึ่งเป๋นวันตี้เจ๊าของวันตี้ 14 เดือนธันวาคม ศรัทธาญาติโยม พ.ศ. 2568 เดือน 3 แฮม 9 ค่ำ พร่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม มาเจ๊านี้อาตมาภาพก็จะได้นำธรรมะ คำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ ได้มาเอ่ย ได้มาบอก ได้มากล่าว เป๋นก๋านตอบแทนศรัทธาญาติโยมตี้ติดต๋ามต๋ามตวยอาตมาภาพ ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้ตรัสไว้ว่าเฮาจะเกิดมาเป๋นมนุษย์ หรือว่าเป๋นคนเนี่ย มันแสนยากลำบากนักหนา ศรัทธาญาติโยม ตี้เฮาจะได้มาเกิดเป๋นคู่เป๋นคนครบ 32 ประก๋านเนี่ย ศรัทธาญาติโยม มันก็เป๋นก๋านตี้แสนยากลำบาก พุทธเจ้าเลยตรัสว่าทุกคนนั้นเกิดมามีกรรมทุกอย่างตี้จะทำหื้อเฮาในอดีตชาติ และจะก่อหื้อเกิดเป๋นวิบากในสันดานเฮา ทั้งวิบากกุศลและอกุศล ซึ่งเป๋นตั๋วก๋ำหนดหื้อได้มาเกิด ดังบาลีองค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสไว้ว่า ยาทิสัง วะปะเต พีชัง ตาทิสัง ละภะเต พะลัง กัลยาณการี กัลยาณกัง นัง ปะการัง จะ ปาปะกัง เฮาจะหว่านพืชเช่นใดไว้ก็จะได้รับของพืชเช่นนั้นเสมอเสมอ ศรัทธาญาติโยม เนี่ย อี่ป้ออี่แม่ ก๋านตี้เฮาจะเกิดมาเป๋นมนุษย์เนี่ย มันแสนลำบาก อาตมาภาพได้ไปอ่านหนังสือครูบาอาจ๋ารย์เปิ้นเขียนไว้ว่า มีควายตั๋วนึ่ง ในตั๋วควายนั้นมีอยู่เพียงอยู่สองเขา เขาสองเขานั้นเปรียบเหมือนกับผู้ที่จะได้มาเกิดมาเป๋นมนุษย์ ส่วนขนเปรียบเหมือนผู้คนที่จะเกิดไปตกอยู่ในอบาย ศรัทธาญาติโยม เปิ้นเลยเปรียบหื้อเฮาหันง่ายๆ ว่า ควายเนี่ยมันมีอยู่สองเขา ศรัทธาญาติโยม เปรียบเหมือนคนตี้เฮาจะเกิดมาเป๋นมนุษย์มันยาก ควายจะเกิดมาสามเขาก็บ่ใค่มี ศรัทธา แต่ขนในตั๋วเฮาเป๋นหมื่นเป๋นพันเส้น ก็จะเหมือนกับมนุษย์คนเฮาตังหลาย เกิดมาแล้วบ่ตั้งหน้าตั้งต๋า สร้างคุณงามความดีเนี่ย ศรัทธาญาติโยม ก็จะได้ไปตกอยู่ในอบายภูมิตังหลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงตรัสว่าคนเฮานั้นจะอยู่ดีจะเจริญรุ่งเรืองนั้นจะต้องปากั๋นฮักษาศีล ฮักษากรรมฐาน ฮักษาศีลเฮา ตี้เฮาได้มาประพฤติปฏิบัติเนี่ย ทำหื้อเฮานั้นเกิดในกุศล บ่ได้ไปเกิดในอกุศล ศรัทธาญาติโยม อาตมาภาพก็เลยได้นำเรื่องนึ่งมาอู้มาจ๋าหื้อศรัทธา อี่ป้ออี่แม่ ศรัทธาต้านผู้ฟัง บุคคลใดก็ต๋ามตี้สร้างคุณงามความดีไว้กับตั๋วเฮาก็ดี ไว้กับในเมืองคน ไว้กับตี้อยู่ตี้อาศัยเฮาก็ดี ไว้ตี้อยู่ตี้วงศาตระกูลเฮาก็ดี เปิ้นถึงว่าความดีนั้น ตกน้ำบ่ไหล ตกไฟตึงไหม้ สิ่งนั้นก็จะได้ตอบสนองเฮา เมื่อเฮามีคราวเคราะห์อะหยังก็ต๋าม สิ่งนั้นก็จะมาจ้วยเหลือ เหมือนกับอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพนั้น ได้ประพฤติปฏิบัติ ยึดมั่นคุณงามความดีนั้น มันก็จะเป๋นแบบอย่างหื้อกับลูกกับหลานเฮาต่อไป อาตมาภาพก็เลยมีเรื่องเรื่องนึ่งเล่าหื้อศรัทธา แม่ศรีธร เปรมจิต ฟังตังใดบ่ฮู้เน่อนะ สถานีถ้าจะบ่ดังก้าเนาะ เขาบ่ได้เกาะเกี่ยวสัญญาณเนาะ แม่ศรีธรได้โทรมาบอกก็ได้เน่อ ตี้ 0828857225 เนาะ ถ้าฟังว่าสถานีได้ยินก่อ หรือว่าฟังตังเฟซตังไลน์ มีเรื่องเล่าหื้อศรัทธาญาติโยมคนตี้บ่ฮู้จักคุณค่า คุณค่า ศรัทธาญาติโยม คนตี้บ่ฮู้จักคุณค่าในธรรมผูกนึ่ง เปิ้นว่ามีเสือ มีวอก และมีคน ศรัทธาญาติโยม อยู่มาวันนึ่ง ศรัทธาญาติโยม นายพรานป่าคนนี้ซึ่งเป๋นมนุษย์เนี่ย ศรัทธาญาติโยม บ่ฮู้จักกิ๋น บ่ฮู้จักตาน บ่ฮู้สร้างคุณงามความดี แต่เปิ้นมีอาชีพเป๋นนายพรานป่า ชอบล่าเนื้อ ชอบฆ่าสัตว์ เอามาฆ่าแล้วเอาไปขาย เอาไปขายแล้วก็เอามาเลี้ยงลูกเลี้ยงเมียเป๋นประจ๋ำ บ่ได้สร้างบุญสร้างกุศล แต่สร้างแต่กรรม แต่คุณงามความดี เขาก็ยังมีตี้จะมีคนมา ตี้มีอันมาจ้วยหื้อรอดป๊นอันตรายได้ สุดท้ายก็บ่ฮู้จักบุญและบ่ฮู้จักอันนี้ ศรัทธา สุดท้ายก็ได้รับทุกข์เวทนาต่อไป ในครั้งนึ่งคนเนี่ย นายพรานป่าเนี่ย ศรัทธาญาติโยม ก็ได้ออกล่าสัตว์ วันนั้นเป๋น ป๋นวันอะหยังบ่ฮู้ ศรัทธาญาติโยม เตียวเข้าไปในป่าเลิก จ๋นบ่ฮู้ว่าอยู่ตี้ไหนละ ศรัทธาญาติโยม แม้แต่นกก็บ่หัน แม้แต่อะหยังก็บ่หัน สัตว์ตี้ตั๋วน้อยตี้สามารถฆ่าได้ ในขณะนั้นก็มีเสือโคร่งตั๋วนึ่ง ศรัทธาญาติโยม อยู่ในป่าหลับลุกมา ตื่นมาหันคนในพรานป่า ก็นึกว่าวันนี้จะต้องได้รับอาหาร ได้รับอาหาร ศรัทธาญาติโยม ได้รับอาหาร ว่าจะได้กิ๋นนะ มนุษย์คนนี้แน่นอน ก็เลยออกจากมาไล่มนุษย์ ไล่นายพรานป่า นายพรานป่าก็ล่น ศรัทธาญาติโยม วิ่งล่นไป เปื้อจะขึ้นต้นไม้ ในขณะนั้นก็มีวอกตั๋วนึ่ง เลี้ยงลูกเต้าอยู่ เอ้า ใผโทรมาก็ได้เน่อ ศรัทธาญาติโยมเน่อ เจริญปอน บ่ดัง วิทยุบ่ดัง ท่านพระครู เออ บ่เป๋นหยัง เอ้า อาตมาภาพก็ฟังตางเพจตางใดนะแม่เน่อ เจ้า ฟังตางเพจเจ้า มันเป๋นอัน ไหว้สาเจ้า มันเป๋น เปิ้นเปิดเทปเนาะ บ่ฮู้เป๋นจะใด เจ้า แต่ตางก๋ายไทยดัง เอ้า โอเค แม่ศรีทรว่าวิทยุบ่ดัง เออ บ่เป๋นหยังนะแม่เน่อ ฟังตางเฟซตางไลน์หั้นนะเนาะ ก็เสือก็ร่อยไป ในขณะนั้นก็ล่นไปเถิงตี้ต้นไม้นั้น ก็มีวอกอยู่บนต้นไม้ ก่ำลังเลี้ยงดูลูกเต้าอยู่ ศรัทธาญาติโยม นายพรานป่านี่ก็นั่งไห้จะขึ้นต้นไม้กับเสือก็มา ศรัทธา วอกก็เกิดความมีเมตต๋ากับมนุษย์ ศรัทธาญาติโยม ขนาดสัตว์เดรัจฉาน เปิ้นยังมีความอินดูสงสาร เฮาเป๋นคนแล้วเฮามีอินดูสงสารกั๋น ศรัทธาญาติโยม เพราะฉะนั้นองค์สมเด็จพระสัมมาสัมพุทธเจ้าจึงหื้อเฮานั้นสร้างคุณงามความดี สร้างมหากุศล ญาติโยมตังหลายก็ได้หย่อนเครือเจื้อกลงมา หื้อมนุษย์นั้นก๋ำ วอกนั้นก็ดึงขึ้นไปอยู่บนต้นไม้ ศรัทธาญาติโยม วอกกับคนก็มาสนทนากั๋นว่า โอ้ ต่อไปนี่นะ เสือมันอยู่ข้างล่างก็เป๋นอันตรายกับเฮา ก็จะเปลี่ยนกั๋นพักผ่อน คนละเกิ่งตางเน่อ วอกก็เลยบอกว่า หื้อท่านนั้นน่ะเป๋นคนตี้พักผ่อนก่อน เฮาจะดูแลท่าน บ่หื้อได้อันตรายตังหลายได้มาก้าวก่ายในชีวิตของท่าน จะฮักษาชีวิตของท่านเหมือนฮักษาชีวิตของเฮา อู้กั๋น มนุษย์นายพรานป่านั้น ศรัทธาต้านตังหลาย ด้วยความอิดอ่อนหิว วิ่งโดดมาก๋าย ก็ได้ม้วยหลับไป ในขณะนั้นเสือโคร่งก็ได้เอิ้นไป วอกเฮ้ย อันมนุษย์นี่นะเจื้อใจ๋ยากเน่อ ถ้าเจ้าอยากอยู่สุขสบาย ยู้มนุษย์นั้นตกลงมาหา แล้วเฮาจะกิ๋นเป๋นอาหาร เฮาก็จะปิ๊กไปตี้อยู่ตี้อาศัยเฮาแล้ว วอกได้ฟังเสือโคร่งอู้จานั้นก็เลยว่า โอ้ มนุษย์เนี่ยเปิ้นเดือดร้อน เปิ้นมาขอความจ้วยเหลือจากเฮา เฮาก็เลยได้นี้ ศรัทธาญาติโยม เฮาก็เลยได้จ้วยเหลือไป มันบ่ดีก้า เฮาจะเอาบุญ สร้างบุญสร้างกุศล เปื้อชีวิตเฮาเนี่ยรอดป๊นจากภยาอันตรายตังหลาย เสือโคร่งก็จุซ่วยอู้ด้วยหว่านล้อมต่างๆ นานา จ๋นเตี้ยงคืน ศรัทธาญาติโยม เป๋นเวลาตี้อี่วอกนั้นจะได้นอนพักผ่อน เปื้อเป๋นเวรต๋ามนุษย์แล้ว นายพรานป่าจะได้ปิ๊กมาอยู่เวรยามต่อไป เนี่ย ศรัทธาญาติโยม เมื่อเปลี่ยนเวรเรียบร้อยแล้ว วอกนั้นก็ม้วยหลับไป ศรัทธาญาติโยม ม้วยหลับไป เปื้อหื้อคนนั้นอยู่เวรอยู่ยามเหมือนกับวอกอยู่กะแรก ศรัทธา ในขณะนั้นก็มีป้อเสือโคร่งตี้อยู่ข้างล่างก็เอิ้นว่า โอ้ มนุษย์เฮ้ย อะหยังจะเต้าวอก ข้ายู้วอกลงมา ข้าเป๋นอาหาร ข้ากิ๋นแล้วข้าก็จะปิ๊กไปอยู่ตี้กิ๋น ตี้อยู่ตี้อาศัยเฮา ท่านก็จะได้ปิ๊กไปหาลูกหาเมียต่อไป ศรัทธาญาติโยม เสือโคร่งก็หว่านล้อมต่างๆ นานา อู้หว่านล้อมหวานๆ ต่างๆ นานา ศรัทธาญาติโยม ท้ายตี้สุดแล้วอี่ป้ออี่แม่ คนก็ยู้อี่วอกยวะลงมา ศรัทธาญาติโยม ลงมาเถิงขี้ดิน เสือโคร่งได้โอกาสก็ก้าบคอก่ะ ศรัทธาญาติโยม ศรัทธาคนใดตี้มีปัญญา คนตี้ใดตี้มีสติ สามารถเอาตั๋วหลุดป๊นได้ คุณงามความดีตี้เฮาได้ทำไว้ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม อีวอกนั้นก็ได้บอกว่า โอ้ ป้อเสือโคร่ง หัวใจ๋เฮานี่นะ ลิงทุกตั๋วในป่าจ๊า ในป่าจ๊าว่ะ ในป่าหลังนี้นะ หัวใจ๋จะอยู่ตี้หางปู้นเน่อ ต้านมากาบคอเฮาเนี่ย หัวใจ๋เฮาบ่ใจ้ เฮาตึงบ่ต๋าย อู้อี้ ศรัทธาญาติโยม เสือโคร่งฟังจาอั้น อี่ป้ออี่แม่ ศรัทธาญาติโยม ด้วยปัญญาของอีวอก ศรัทธาญาติโยม เสือโคร่งเป๋นสัตว์เจ้าป่าก็หลงเจื้อ อ้าปากเปื้อจะไปงับเอาหางอีวอก ศรัทธาญาติโยม ด้วยความไวของอีวอกก็กระโดดขึ้นต้นไม้ ศรัทธาญาติโยมตังหลาย โดดขึ้นต้นไม้ ป้ออี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก เสือโคร่งบ่ได้กิ๋นอีวอก บ่ได้กิ๋นคนสักกำ ศรัทธาญาติโยม แจ้งเจ๊ามา เสือก็ปิ๊กไปอยู่ตี้อาศัย วอกก็บอกว่า เออ มนุษย์ ตะกี้เฮาเยาะลงไปก็อู้ต่างๆ นานา เล่าหื้อฟัง มนุษย์นั้นฮู้ละ ศรัทธา ว่าเป๋นต้นเหตุมาจากตั๋วแก บ่าเดี่ยวนี้นะ วอกก็ได้แต่งทำเป๋นจิตใจ๋ดี ก็เลยว่าตั๋วอยู่นี่เน่อ เฮาจะไปเซาะอาหารก๋านกิ๋น ฟั่งปิ๊กบ้านปิ๊กเมืองเต๊อะเน่อ เอกะ ศรัทธาญาติโยม วอกก็ไปเซาะอาหารก๋านกิ๋นมา อยู่ก็ได้กึ๊ดในใจ๋ เนี่ย ศรัทธาญาติ กายกรรม กรรมตางก๋าย วจีกรรม กรรมตางวาจา มโนกรรม กรรมตางใจ๋ กึ๊ดละ กึ๊ดในสิ่งตี้บ่ดีละ มนุษย์เนี่ย คนนี่นะ ศรัทธาญาติโยม อี่ป้ออี่แม่ก็กึ๊ดว่า โอ้ เฮาก็จะเอาอี่ลิง ลูกลิงเนี่ยไปหื้อลูกเฮาเล่น ส่วนวอกแม่มา เฮาก็จะฆ่าไปขายฮะ ได้โอกาส วอกแม่มันมาแล้วก็ฆ่าเปิ้น แล้วก็เอาลูกเปิ้น จะเอาไปหื้อลูกลิงนั้น จะไปหื้อลูกเปิ้นเล่นตี้ในเมืองคน ศรัทธาญาติโยม ไปเถิง ศรัทธาญาติโยม ฆ่าเรียบร้อยแล้วก็จะลงจากเก๊าไม้มา ศรัทธาญาติโยมตังหลาย เปื้อจะปิ๊กไปหาลูกหาเมีย ด้วยบุพกรรมในพรานป่ามนุษย์คนนี้ ศรัทธา ตี้ได้ทำไว้กับวอก บ่มีความกตัญญูกตเวที แผ่นดินก็อ้าออกมา แยกออกมา ศรัทธาญาติโยม ดูดเอามนุษย์คนเนี้ยจ๋มลงไปในอบายทันที อันนี้แหละศรัทธาญาติโยม เมื่อเปิ้นจ้วยแล้ว ศรัทธาญาติโยม บ่มีความกตัญญูฮู้คุณ ศรัทธาญาติโยม แม่นงรัก พิทองจา เข้ามาแล้ว คงจะฟังวิทยุบ่ได้เนาะแม่เนาะ เพราะว่าไอ้เจเจบ่ได้เกาะเกี่ยวสายัณ ก็เป๋นหยัง อาตมาภาพก็จะอยู่ประมาณเถิงตี 5:20 นาทีเนาะ ก็วันตี้ 3 เน่อ งานบ้านวัดเหล่ายาวใต้ ก็เจิญปี้เจิญน้องศรัทธาญาติโยมเนาะ งานประเพณีสรงน้ำพระธาตุ ศรัทธาญาติโยม ก็แผ่นดินนี่ก็แยกออกมา เอามนุษย์นั้นต๋ายไป ศรัทธาญาติโยม อันเนี้ยบุพกรรม ใผได้สร้างคุณงามความดีไว้ ศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาต้านผู้ฟังตังหลาย ก็จะเป๋นแบบนี้นะ ศรัทธาญาติโยม ใผได้สร้างกุศล ได้สร้างคุณงามความดีไว้ ก็จะเป๋นบุญเป๋นกุศลกับเนื้อกับตั๋ว และเป๋นแบบอย่างหื้อกับลูกกับหลานต่อไป เอาละศรัทธาญาติโยม ตี 5 แล้วเน่อ สุนี กองบุญ เอาฟังตังใดก็โทรมาได้เน่อ ศรัทธาญาติโยม อาตมาภาพก็จะเช็คแหมกำว่ามีคนฟังอยู่ก่อเอกะ เนี่ย เพราะฉะนั้นอาตมาภาพเลยจะได้เอาน้ำเอาธรรมของแม่น้อยกัดนัดมาเตสน์ อย่าถือนุ่นงิ้วหื้อติ้วหินผา ศรัทธาญาติโยม ตานไปหื้อกับแม่หลวงดา มูลรังสี ศรัทธาญาติโยม เอาศรัทธาลองโทรมาหาอาตมาภาพแหมช่วงนี้ เอา แล้วจะได้เตสน์ธรรม ถ้ามีคนฟังก็จะเตสน์นะ ศรัทธาญาติโยม สุนี กองบุญ ฟังตี้ไหนเนาะ ลองโทรมาตี้ 082-885-7225 สถานีโรงงัวบ่ได้เกาะเกี่ยวสัญญาณ ศรัทธาญาติโยม เอาลองโทรมา ตะกี้โทรมาจากแม่นิด เวียงป่าเป้า ฟังอยู่ 104 วัดฝายหิน เอ้า ลองโทรตี้ 082-885-7225 ตี 5 แล้วเน่อ ศรัทธาญาติโยม เอา ตี 5 โยมธนากร พรอำพูน จังหวัดน่าน ฟังอยู่ก่อ โยมคณุภา พรอำพูน ฟังอยู่ก่อ ตี 5 2 นาทีละ ศรัทธาญาติโยม วันนี้บ่ได้อยู่ทั้งวันทั้งคืน ต๋อนก๋างคืนก็จะไปเตสน์งานศพ พระคุณเจ้า เปิ้นได้มรณภาพไป พระกัณฑ์ศุกร์ วัดบ้านห้วยน้ำขาว คืนนี้จะได้ไปเตสน์ สนองศรัทธาญาติโยม เพราะเป๋นบ้านเกิดเก่าของอาตมาภาพ แล้วก็เปิ้นจะบำเพ็ญกุศลศพเปิ้นวันตี้ 20 ศรัทธาญาติโยม เอ้า บ่มีใผโทรเหียก้าเนี่ย เอาลองโทร ศรัทธาญาติโยม 082 885 7225 ศรัทธาญาติโยม อ้าว ใผลองโทร 082 885 7225 ศรัทธาญาติโยม สุนีฟังอยู่ทราบ สายตะเข็บ อ้อ สุนี อ้าว เจริญปอน นมัสการครับอาจารย์ ฟังหรือเปล่า ฟังทางเฟซ ทางวิทยุ หลวงพ่อ วิทยุครับ ผมเล่นไม่เป็นแบบนั้น อ๋อ ฟังวิทยุกะ ครับ ชัดเจนเลยเนี่ย แจ๋วเลย อ๋อ ชัดเจนแจ๋วแล้ว เพราะเชียงใหม่เขาไม่เกาะสัญญาณเลย ดอยหล่อนะ อ๋อ แต่มันเย็นนะอาจารย์ อากาศเย็น ใช่ วันนี้ไปทางใด อ๋อ แล้วก็ฝนไม่ค่อยดีด้วย อ๋อ มันเป็นเกี่ยวกับลำไส้อะนะ อยู่กันกี่รูปตอนนี้ ก็รูปกึ่ง รูปกึ่ง ยังไม่รู้จะใครจะไป อ๋อ บุญรักษานะ ครับ นมัสการครับ ขอบคุณนะครับ หลวงพ่อวัดปางโงก เจียงดาว ศรัทธาญาติโยม อาตมาภาพเคยไปเยี่ยม โยมสุนี กองบูล ฟังอยู่ สายดอยสะเก็ด เจ้า อนุโมทนาสาธุ โยมสุนี กองบูลเน่อ อนุโมทนาสาธุตี้ฟังอาตมา นี่หลวงพ่อเปิ้นก็ยังฟังอยู่ ว่าฟังตางวิทยุ สงสัยจะเป๋น 104 ศรัทธาญาติโยม ส่วนตี้ลุงงัวนี่บ่ได้เกาะเกี่ยวสัญญาณ เอ้า เดี๋ยวจะเตสน์ธรรมแล้วมีคนฟังเฮ้ย เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู ลำปางก็บ่ดังเลยเจ้า เออ ลำปางก็บ่ดัง แม่อยู่ตางใด ก็แม่พิสมัยเจ้า เออ แม่พิสมัยกะ เจ้า อ๋อ แม่ฟังตางเฟซเนาะ ตางเฟซตางไลน์เนาะ เจ้า อ๋อ สามเณรลักษณ์ก็บ่ได้ฟังสักกำเนาะเจ้า เออ สามเณรลักษณ์ก็บ่ได้ฟังสักก ำ เจ้า อ๋อ แต่ตี้นี่ก็บ่เกาะสัญญาณนะแม่ ตี้อาตมาอยู่นี่นะ เออ อันลำปางบ่ดังเลยอะ อ๋อ เนี่ย ฟังตางเฟซอันนั้นแม่เน่อ ก็เดี๋ยวอาตมาเตสน์ธรรมเนาะ เจ้า เจ้า อนุโมทนาสาธุ เจ้า ติดตาม เออ เจ้า เจริญปอน เจริญปอน นมัสการ ครับพระครู แม่หยัง แม่หยัง แม่พร แม่พรสันก๋ำแปง เจ้า ฟังตางใด วัดฝายหินเนี่ย อ๋อ เจ้า วัดฝายหินเนาะ อนุโมทนาเน่อ ได้ฟังธรรมต่อเน่อ เจ้า สายต่อมา เจริญปอน โอ้ พี่ฝน เจริญปอน แม่สาเจ้า แม่อยู่ไหน แต่ว่าสาธุโค ถ้าจ๋ำได้ แม่คำนวณ แจ้ซ้อน ก่อน โอ้ เคยโทรไปอยู่ แม่คำนวณ แจ้ซ้อน แจ้ซ้อนนี่ลำปางนะแม่เนาะ อัน แม่กะฟังตี้อันแดนดินถิ่นล้านนาน่ะ แต่ว่ามันมีเนาะ แม่กะฟังในโทรศัพท์เนี่ยกะ อ๋อ แม่ฟัง แม่อยู่ลำปางนะแม่เนาะ เจ้า อ๋อ แม่ฟังตางในเฟซตางไลน์ โอ้ เดียวกั๋นน่ะ โดยเดะ เนี่ย มันก็เปิ้นบ่เกาะเกี่ยวสัญญาณ แต่เจ้าได้ฟังบ่แม่ บ่มีเจ้า บ่มีเลย เจ้า วันนี้บ่มีเลยเจ้า อ๋อ อาตมาได้ฟังต๋อนตี้สามเณรลักษณ์ออก แต่ต๋อนนี้อาตมาเข้าก็บ่มี ฟัง เจ้า แล้วก็แม่ มี ฟัง เจ้า แต่เฟซ กุฏิ บางทีก็ฟังฝายหิน ฝายหินมันแสกนักลำไป อ๋อ ฟังบ่ได้เลยเจ้า เอาแม่ก็ฟังตางเฟซนั่นแหละ อาตมาภาพจะเตสน์ธรรมเน่อ เจ้า เจ้า กราบไหว้สาเจ้า ได้มาจะฟังเจ้า เจริญพร โอ้ มีคนฟังตางเฟซ ศรัทธาญาติโยม ดีใจ๋ แม่คำนวณ อยู่ลำปาง เมื่อกี้แม่พิสมัยว่าฟังตางเฟซเหมือนกั๋น แต่เจ้าก็บ่ได้ฟังเปิ้นว่านะ เป๋นจาใดก็อาตมาภาพบ่ฮู้เน่อ เพราะอาตมาภาพก็ถ่ายทอดไป 104 ก็ถ่ายทอด หลวงป้อก็ฟังอยู่ เอ้า เอาจาใดดี ศรัทธาญาติโยม เตสน์ธรรมเลยบ่ เตสน์ธรรม อาตมาภาพก็ถ้ามีใผโทรจะเตสน์ธรรมแล้วนะ เตสน์ธรรมก็จะออกเจ๊าเน่อ วันนี้เนี่ยเนาะ เอาใผตี้จะโทรอู้จาก็เรียนเจิญช่วงแรก วันนี้เป๋นรายก๋านกรณีพิเศษ นั่นก็ 082 885 7225 082 885 7225 เอาใผฟังก็โทรมาได้ ใผฟังตางใด ตางเมืองฝางเนาะ เมืองฝางคงจะมีก้าเนาะ ศรัทธา ละปูนก็คงจะบ่ได้ยินก้า บ่มีใผฟังก้าเนาะ เอ้า ถ้าบ่มีใผฟัง บ่มีใผ นี้จะเตสน์นะ เอาเตสน์เลยเนาะ บ่ อ้าว เจริญปอน เจ้า แม่อยู่ไหน อยู่สันก๋ำแปงเจ้า สันก๋ำแปง แม่ฟังตางใด ฝายหินเจ้า ฝายหิน แม่หยัง แม่จันทองเจ้า แม่จันทอง โอ้ แม่สันก๋ำแปงเนาะ บ้านหยังแม่ บ้านป่าตึงเจ้า อ๋อ แม่ฟังแล้วเน่อ ก็ได้ อาตมาจะไปเตสน์ธรรมแล้วเนาะ เจ้า ฟังทุกวันเจ้า เออ เอา อาตมาจะเตสน์แล้วเน่อ เอ้า เจ้า ตกลงว่าบ่ได้มีฝายหินเปิ้นถ่ายทอด อาตมาภาพจะเตสน์แล้วเน่อ เจ้า เจริญปอน เอ้า ศรัทธาญาติโยม อาตมาภาพจะเตสน์ธรรมแล้ว เอ้า ตั้งอกตั้งใจ๋สดับรับฟัง ณ บัดนี้เนาะ ยังมีคนฟังอยู่ ศรัทธาญาติโยมฟังเน่อ จะขึ้นนะโมแล้ว นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสัง ละภะเต ปัญญัง อัปปะมันโต วิจักขุโณ สันตะโว ตุราสะ โพธิสัตว์ตังหลาย ตังญิงจายใหญ่น้อย ผู้มักใฝ่ห้อยเจยบาน จึงปากั๋นตันเข้าน้ำวัด ผู้พร่ำปัจจัยศีลดวงใสอาแปด ได้กากั๋นกดแกวดรักษา ปากั๋นมามวลหมู่ พร้อมหน้าอยู่ฟังธรรม กระตำกรรมประเสริฐ แม่นว่าจักอุทิศบุญเกิดสันใด จึงปากั๋นตันไปหา ผู้มรณาดับจีวิตจากเมืองคน อันว่าอันตนกรรมมาค่อยบ่เว้นนา สันใดอันคนอยู่ในโลกลา ย่อมความนาเป๋นปี๋ คือต๋ายหนีจู๋ผู้เวรตังจายญิงตังหลายใหญ่น้อย ใจ๋ใฝ่ห้อยฟังธรรมมา จุ่งดาจ๋ำฟังตี๋ๆ เอาเป๋นตี้สอนใจ๋ เอาจักไขบอกกล่าวหื้อแจ้งถี่ ต๋ามมีดังพระมุนีได้เตสนา สัตถาว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าศาสนา นำสัตถามวลหมู่ได้ป๊นจากมารภัย เตสนา บอกเล่าหื้อฮู้เก๊ากองดี ได้เว้นหนีตังกรรมตังบาป อันก้าหยาบจังไร กันว่าบ่มีใผมากล่าวหื้อฮู้เก๊า จุ่งหื้อพิจารณา ท่านอย่าด่วนสันเอาเบา อย่าถือเอานุ่นเงียวใจ๋ จุ่งเตียวอินปากกั๋นฟังกล่าวจา โดยง่ายจั้งลอยไหลไปล้นตุ๊กป่าปัง จ่องอ้อยได้ต๋ามก้อยเครื่องกา พ่องก็มาจ๋าหื้อได้ พ่องก็มากั้นไกหื้อเสีย แม่นลูกเมียมากล่าว อย่าฟั่งฟ้าวตวยต๋าม แม่นคนตังหลายใหญ่น้อย มากล่าวถ้อยกำดี ว่าต๋นนาบุญมีมาเกิด เอาต๋นประเสริฐมีมา จงพิจารณา พิจารณาดีๆ แม่นจ้องกองดี ดังราศีตั๋วนึ่งเล่า อยู่ป่าเศร้าอิมมาปาน อันกว้างฟันมาจาง สัตว์ป่ากว้างนานา หกเล็ดมาเป๋นหมู่ ต้นไม้ลู่เป๋นสาย ได้เจ็บหลายไม้หมาด ก็โอกาสจะต๋าม ใค่ฮู้ความเงื่อนเก่า เขาป๊นจากเขตเครื่องขี ดังนิทานแต่ก่อน เจ้นปู่หม่อนปิดต๋า ยังมีกระต่ายตั๋วนึ่งนาบ่ลาย นอนอยู่ใต้ต้นตาล และสำราญดังจักม้วย หลับไปลมกะกาดละภาคต๋า โดยตาลตกมาไปบนนา หล่นตกอยู่ต่ำใต้ ตกใส่ใบแอ่ง อันค้างแจ้งอุ่นเหนือ เสียงดาเสียงดังเหลือ มีกองสนั่นต้องไพศาล กระตำตั๋วกระต่ายต๋นสะดุ้งสติฟุ้งเววา กึ๊ดว่าดอยผาจักล้มแผ่นดินลมเป๊ะปัง ก็กึ๊ดตึงเก๊าเหตุว่าแม่นแต๊สันใด ป่อยหนีไปบ่จ๊า เอาต่อไปหน้าเป๋นหมาย ย้อนกั๋วต๋ายมุบหมู่ รีบบอกจาหมู่แล้วปันว่าจุ่งปะกั๋นอย่าจ๊าแลนา หาเหลียวไว้กั๋นว่าไปนั้น สูจึงได้มรณา เหตุดังนา ป่าไม้แผ่นดินใหญ่แตกมัง บ่เหลือข้างตี้อยู่ อื้อไปสู่เหลียวปันย้อนนา บ่มีตี้ความสงสัย จึงแล่นมาสู่ยังตี้อิดอวดดาต๋าย สัตว์ตังหลายน้อยใหญ่อยู่ในป่าดงดอน มีกวางฟานและจ๊าง พวกก้างงาหมู่ดังนา มีตึงเสือ มีหยาบจ๊า ตังจ๊างม้า งัวควาย หมูป่าหลาย ละเรื่อนกระทิงเถื่อนดงตาล ได้ยินนา มันเป่าร้องสนั่นก้องแดนไก๋ ก็มีใจ๋ใฝ่เป๋นแก่น ว่าแม่นเป๋นตางกั๋วต๋าย จุคนเล่นสะสู่สะสนกระต่ายโดนนา จะเล่นกอดนานำตางลัดดงขวางอ้อมอ้อย เลี้ยวดิ่งโจยผจญไม้ดงตาลน้อยใหญ่ อกลมไขว่เป๊ะปัง เสียงดังกึ่งๆ ดังจักฝืนดงลี ตี้นั้นราชสีห์ตั๋วกาแอ่วสอดลาดดงดาน อันกวางฟานและจ๊างวอกมาก้างนางหนี ตังเสือหมี ลิงเม็นวิ่งก๋านเต้นต๋ามกั๋นมา เสียงเดือดนั้นมีก้องสนั่นทั่วห้องดงลาม ก็จะถามเอิ้นไป ว่าสูตังหลายเอ๋ย เล่นไปปันมานี้จักไปตางใดแต๊ หรือมีภัยใหญ่น้อยเดือดไหม้ไขว่สัจจา จุ่งจาบอกเล่าเถิงเก๊า ดำมีสัตว์ดงลีต่างกล่าวสู่ต้านเตือนจา ความหน้ามรณากระต่ายจาบอกกล่าวฟั่งฟ้าไปปัน แล่นโต้ยก๋านมาบ่จา ความหน้าต๋าจากราชสีห์อาจกาแลนา ก็ได้จาต๋ามว่าดูรากระต่ายดงรามตั๋วปู๋ มึงได้ฮู้และหันในดงตันใหญ่กว้าง แผ่นดินกว้างในจาจริง ใค่กล่าวกล่าวโจ หื้อจาหมู่ตังหลาย กูนี้หมายใค่ปอ หื้อแจ้งต่อกับต๋า จุ่งกระดาปิ๊กเต้า ไปตี้เก่าบัดเดี่ยว กระต่ายดงเขียวหยาบจ๊า ก็กล่าวว่ากำไปว่า ข้าแด่เจ้าดงไป ตั๋วอาจบ่อามรณา เป๋นปี๋ย้อนฟั่งฟ้าหนีละปาก จึงได้ป๊นจากตางต๋าย ข้าบ่หมายคืนสู่ยังตี้อยู่เดิมตี้ ราชสีห์เตือนต้องก็ส่งเสียงฮ้องเรียกปานขนากะนาบ มันบ่จาว่ากูจักฆ่ามึงต๋าย มึงอย่าหมายหลีกเลี่ยงไปอยู่แดนใด กระต่ายดงไปนั้นไส้กับราชสีห์ใหญ่ ข่มขนาบสั่นทับทับ ก็กั๋วก้มหัวมอบอยู่ บ่จ้างกล่าวอู้กำจาว่าฟั่งนำไปกอดนาพระเจ้าราชสีห์ ดังดงลีน้อยใหญ่ตั๋วได้ปายเป๋นต๋า รีบกระตาไปสู่ยังตี้อยู่ต๋นตาน กระต่ายดงดันนั้นเล่าก็บอกต๋ามเม ราชสีห์กล่าวโอกระต่ายนอนหลับอยู่สำราญ มีหน่วยตานตกใส่ใบตานใหญ่อันแอ่งอันค้างอยู่แจ้ง อ่อนเหนือเสียงดังเหลือแจ้จาดังฟ้าผ่าลงมา กระต่ายนี้นาหลับอยู่แลนา บ่อนุคิงต๋นใจ๋เววนไหววอง กึ๊ดดั้นจังจักล้มปัตตวีลมตะลาย ยินกั๋วต๋ายมบหมู่ จึงบอกจาหมู่ บัดเดี่ยวตังนิ่มเดี่ยวเล่นกาลัดป่าดงนา สัตว์นานาน้อยใหญ่บ่พิจารณา ตั้งสายแด่มันเอ็ดนานา ถ้ามันจากกะอู้ จึงเล่นสะสู่สะสนโกลาหลอันใหญ่ เกิดไขว่หลวงหลาย ความวายเมื่อยบางตี้หลงกลางลำตา แก้งกากุดดอดเตียวยากเหนือเจตามตุ๊ก ประคำจองอ้อยได้ต๋ามก้อยมองขีราชสีห์จะป่าแจ้ง ฮู้แจ้งกว่าจุอันก็ใค่บอกกล่าวสัตว์ป่าเซาดงดี ลิบหนีขึ้นสู่ตี้อยู่ไพบ้านก็มีอั้นแลนา มูลศรัทธาเอ๋ย อันพร้อมอยู่ฟังธรรมตังสถานีวิทยุ 104 วัดฝายหิน ได้ปากั๋นจาต๋ามติดต่อ บ่ขาดข้อบทใด กั๋นจะไขสอนกล่าว อันมีข่าวลอดเถิงหู เฮอตวนตี้แม่นตี้กองต๋าม ได้ยินกำกะอู้หลิ่งลู่ตวยมา ก็บ่สมกำมักใฝ่ บ่เอาไม้เคืองกีราง เตื้อมีคนบาปใจ๋ก้าหยาบปารา เอาคำกามาล่อ เอาแหวนแก้วก่อเจียงคาน แก้วสร้อยสังวาลกามากตี้แตกหักของเก๋ มีแต่เล่ห์เหลี่ยมบ่ลอย สร้างแสงเก็บไว้บ่จา ตัดสองหน้าเหล่าลา มีมายาได้แลเสี้ยงกล่าว แก้กำดีว่าคำมีก้ามาก เอานี้ได้สองเก็บไว้ก้ามาก สองเอาเสมอกั๋น ควรจักปันบิดแบ่งหื้อถูกแม่น กองต๋ามขอเอาคำนี้เล่าไว้แก่เจ้าสันเดียว จักเหลียวไว้ อยู่ตี้เก็กหาย้อนบุตตาลูกน้อย ตะตั๋วอ้อยยาววายแสงจะไข นั้นมีกล่าวจินานาหาวเนื้อนาฝ่ายเอื้อ ได้ลงเจื้อเต้าต๋าม แล้วกำงามกล่าวแก้สอนสัพพะ สร้อยทำรงเครื่องประดับองค์นิสัย ขอเงินไว้ปันข้ากึ่งนึ่งก้ากำกา กั๋นเอากระดาษเจื้อง่าย จากจะก๋ายเงินไป ได้คำใจ๋นั้นเล่าเตี้ยมย่อมเป่าสุญโญ เป๋นตุ๊กโขบอดน้อยหลังร้อยตวยจ๋ำ ได้เอาคำปลอมนั้นใส่ปะหื้อได้มองปานแถมประก๋านนึ่ง ถ้านิ่งหมายกั๋นยิ่งใจ๋ใหญ่น้อย กล่าวถ้อยจะก๋ายจักจวนไป นั้นมีทำงานดีสบาย เงินเดือนหลายจักได้ จักค่อยยาวไป แม้นว่าด่วนปะอาฟั่งปาตวยไป นั้นตุ๊กข์หลายเมื่อใส่ได้ต๋ามก้อยแลนา ต้านตังหลายคนป้อตั๋วเก่าสันดีแลนา มีอันมีเงินเถิงตางสุสัง รัปปะเต ปุญญัง อัปปะมันโต วิจโขโน ดังนี้ได้กล่าวจี้เป๋นตันว่าคนผู้ใดก็แล้ว ใจ๋ผ่องแผ้วยินดีฟัง มีตี้นักปราชญ์อันบอกเล่าไขจา ได้จากกำบ่ขาดบ่ประมาทลาสา พิจารณาตวนตี้แม่นตี้กองต๋ามปัญญา ปัญญามีประเสริฐเตี้ยมย่อมเกิดมีมา ได้นำมาป๊นจากตังตุ๊กข์ยากมันพาย แม้นคนใดไก๋ไก๋ใหญ่น้อย มากล่าวถ้อยไขกำจุงนำมานั้นจุ่งมีกึ๊ดตี้จะกล่าว หลิ่งลู่ต๋ามกำอู้ของคนหลาย จั้งปะไว้เมื่อซอยได้ต๋ามก้อยมองปาน ดังนี้ต้านบอกกล่าวสัตว์ป่าเซาดงนา ฟังกระต่ายจ๋าเอิ้นบอกก็ฟั่งฟ้าตวยไป บอกขะนิ่งใจ๋กึ๊ดสอด พ่องดอยหมอดัดนา พ่องแก่งกา ลากได้ลำบากเคืองขีดังราชสีห์ตั๋วอาจฮู้ขาดอันใส อันว่าดงไพรใหญ่น้อย เกยตังไว้กะโปนตังตังต๋ายจุผู้ได้อยู่สวัสดีนั้นแลนา นิติตัง กิริยาอันกล่าวยังปรรณนาวิเศษจะฮ้องเศษจะตือ นุ่นงิ้วอื้อติ้วปากั๋นติ้วอินปาก็บังคมสมเร็จเสด็จ อนุโมทนากับคุณสายฝน จันทร์กุณะ ฟังตังเฟซตังไลน์ก็อนุโมทนา ท่านพระครูไบติกาพรชัย โสรัตโต ก่ำลังฟังอยู่ตี้ชุมพร ศรัทธาญาติโยม ก็อนุโมทนาตังสถานีวิทยุก็ยังบ่ดังเตื้อ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จบไป อย่าถือนุ่นงิ้ว ฮึดปากั๋นเตี้ยวปี๋นผา ในธรรมนี้เปิ้นได้สอนหื้อเฮานั้น ศรัทธาญาติโยม เกิดเป๋นคนแล้วก็จะไปเจื้อง่าย หื้อเฮานั้นหนักแน่น ดังธรรมชาติแล้วคนเฮาน่ะมีสองหู ศรัทธาญาติโยม ฟังหูนึ่งก็ไว้หูนึ่ง หื้อเฮาพิจารณาเอา ในธรรมนี้เปิ้นก็เรื่องเล่าว่ามีกระต่ายตั๋วนึ่ง ศรัทธาญาติโยม นอนหลับอยู่ใต้ต้นตาล นอนหลับก่ำลังมอกม้วยหลับ เหิมเฮอะเหิมเห่อ เหมือนคนเฮาก่ำมอกเหิมเฮอะเหิมเห่อเนี่ย ศรัทธาญาติโยม คือหลับๆ ฝันๆ เนี่ยเนาะ ศรัทธาญาติโยมเนาะ ในขณะนั้นก็มีลม ศรัทธาญาติโยม ปั๊ดเอาหน่วยปะต๋านเนี่ยตกลงมาแจ้งเหนือ ตกอยู่ใบต๋านแห้งหั้น ดัง ดัง เอ้ย ดังง่าวเนาะ ศรัทธาญาติโยม จ๋นกระต่ายตกอกตกใจ๋ลุกขึ้นมามืนต๋าว่า โอ้ แผ่นดินถ้าจะยุบ แผ่นดินถ้าจะถล่มก้า หรือว่าเปิ้นสู้รบกั๋นก้า สะดุ้งตกใจ๋ กระโดดโล่นมาก้า ศรัทธา เอิ้นบอกว่าแผ่นดินจะถล่ม คนสัตว์ตังหลาย มีตึงจ๊าง มีตึงอี่วอกอี่ก้างตังหลาย ได้ยินกระต่ายอู้จ๋าต้านก็กั๋วกั๋นกั๋วต๋าย บ่ได้ฟังเหนือฟังใต้ ศรัทธา ก็ปากั๋นโล่นจ๋นป่าลู่หมด ศรัทธาญาติโยม จ๋นป่าลู่มาหมด ในก็โล่นกั๋นไป ศรัทธาญาติโยม ฟัง ตกไปพ่องต๋ายพ่อง ย่ำกั๋นพ่อง เหยียบกั๋นพ่อง ศรัทธาญาติโยม เพราะโล่นกั๋วต๋ายลอ ในขณะนั้นในป่านั้นก็มีเจ้าราชสีห์ผู้เป๋นเจ้าป่าเจ้าเขาตี้หั้น หันหมู่สัตว์ตังหลายเปื้อนป่าสานาสาน้อยใหญ่ตังหลายโดดมาอั้นก็ตกอกตกใจ๋ ศรัทธาญาติโยม ก็เอิ้นถามกระต่าย กระต่ายก็หยุด ถ้ามึงบ่หยุดมึงจะต๋ายเน่อ หยุดก็ต๋าย โดดก็ต๋าย ศรัทธาญาติโยม ก็เลยมอบอยู่หั้น เจ้าฤๅษีก็ใจ๊ปัญญาถามว่ามันเกิดอะหยังขึ้น ตั๋วใผเป๋นหัวหน้า ก็กระต่ายนะก้า ว่าแผ่นดินจะสูบ แผ่นดินจะถล่ม ก็ปากั๋นไต่กระโดดมา มันเกิดอย่างตี้ไหน กระต่ายก็บอกต่างๆ นานา ต๋ามตี้เบื้องต้นตี้อาตมาภาพเตสน์มาตะกี้ว่าปู๊น นอนตี้ต้นใต้ต้นตาลปู๊น เจ้าราชสีห์ใจ๊ปัญญาพิจารณาอาจจะเข้าใจ๋ผิด ป๋าข้าไปบ่าเดี่ยวนี้ กระต่ายก็กั๋ว กั๋วต๋าย ไปกระต่าย บ่ไปกระต่าย จ๋ำเป๋นได้ยอมไป เพราะว่าเจ้าฤๅษีนั้นน่ะ ศรัทธาญาติโยม ได้เขม่นขนาน ได้ว่าหื้อ ก็เลยกั๋ว ก็เลยปากั๋นไป ยมทองคำ ทิวงศ์คำ นะ อนุโมทนา ศรัทธาญาติโยมไป โอ้ แปลว่าตั๋วแย่งใด กระต่ายก็บ่นอนหลับอยู่ตี้ม้วยหลับนี่ ได้มีเยียะ เจ้าฤๅษีนั้นก็ ราชสีห์ก็ไปผ่อ โอ้ เป๋นเพราะว่าหน่วยลูกต๋าลนี่เนี่ย ตกลงนี่ก็ทำมันสะดุ้งตกใจ๋ เนี่ย ศรัทธาญาติโยม พญาราชสีห์ก็ได้สอนหื้อสัตว์ตังหลายว่า เนี่ย เฮาอยู่ในเมืองมนุษย์นะ เฮาจะไปเจื้อง่าย เปิ้นอู้จ๋าเนี่ย เฮาต้องมีสติปัญญา ถ้าเฮามีสติปัญญาจะเกิดฟังกระต่ายเนี่ย เฮาเจื้อ เปิ้นเล่าหยัง เปิ้นอู้หยัง เฮาก็เจื้อ เฮาฮู้ไปแต่เปิ้นหมด เปิ้นเลยถึงแป๋งหื้อเฮาอะ มีอยู่สองหูเนี่ย ศรัทธาญาติโยมเนี่ย แป๋งไว้เฮาอย่างถึงมีสองหูเนี่ย อย่างตี้อาตมาภาพว่าตะกี้เนี่ย พุทธเจ้าตรัสว่าเฮาเกิดมาเป๋นมนุษย์มันแสนยากลำบาก กรรมทุกอย่างทำในอดีตชาติ และจะห่อให้เกิดวิบากสัน ทั้งว่าวิบากกุศลและอกุศลเป๋นต้น เปิ้นเลยจะว่า อย่างตี้ธรรมเปิ้นว่า ยาทิสัง วัตถะเภ ภิสัง ตาทิสัง ละภะเต พลัง กัญญะนาการี กัญญะนัง ปาปะการี จะ ปาปะกัง หว่านพืชเช่นใด ก็ย่อมได้พืชเช่นชนิดนั้น ศรัทธาญาติโยม เหมือนกับเฮานั้นมีหู เฮาก็ต้องพิจารณา ใจ๊ปัญญาพิจารณา เปิ้นอู้มา เฮาก็ต้องใจ๊พิจารณา สิ่งตี้เฮาบ่ฮู้บ่หัน สิ่งตี้เฮาบ่ได้นี้น่ะ เฮาจะบ่ฟั่งเจื้อเตื้อ เนี่ย ศรัทธา อาตมาภาพภาคภูมิใจ๋ อี่ป้ออี่แม่ศรัทธา ต้านผู้ฟังของอาตมาภาพ แม้นว่าเฮาจะหันพระคุณเจ้าตังหลายได้สูญเสียไปละต่างๆ นานา ต้านตังหลายก็ยังบ่เลาะ บ่ละ บ่ท้อถอยในก๋านทำบุญ อย่างอาตมาภาพทำบุญ อี่ป้ออี่แม่ก็มากั๋นมาโดยตลอด นี่แหละศรัทธาญาติโยม อาตมาภาพจึงเอาธรรมถือว่านุ่นงิ้ว หื้อถือ จะไปถือนุ่นงิ้ว หื้อปากระติ้วผินผา หื้อมีความเจื้อมั่นต๋ามกำสั่งสอน ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เมื่อเฮามีความเจื้อมั่นกำสั่งสอนของครูบาอาจ๋ารย์ กำสั่งสอนขององค์สมเด็จพระสัมมาพุทธเจ้าสอนว่า กายกัมมัง วจีกัมมัง มโนกัมมัง กรรมเฮาเนี่ยเกิดขึ้นได้อยู่สามตางด้วยกั๋น ตางก๋ายก็ดี ตางกำอู้ก็ดี ตางใจ๋เฮาก็ดี ทุกสิ่งทุกอย่างตี้จะเกิดขึ้นนั้นก็เกิดขึ้นตางใจ๋ แล้วก็ส่งไปตางวาจ๋า แล้วก็มาตางก๋ายเฮา เพราะฉะนั้นเฮานั้นก็จะไปเจื้อคนเน่า โยมโสภา ชัยกุยแร นะ ฟังอยู่เจียงใหม่ บ่ฮู้เนาะ อันเนี้ยอาตมาภาพเลยเอาน้ำธรรมกำสอนเรื่องนี้มาเตสน์หื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ส่วนรายจื้อนั้น ติ๊ดหน้าก้อยมาประกาศ และขอบคุณศรัทธาตี้ไปกิ๋นไปตานในก๋านงานตานพระธาตุตี้อารามหนองหอยเก่า ตี้อาตมาภาพได้เป๋นสถานบุญสร้างพระธาตุเจ้าทันใจ๋ ปี๋กระต่ายจบไป ศรัทธาญาติโยม ต่อไปก็จะแป๋งก๋ำแปงหื้อวัดเปิ้น วัดเปิ้น 100 กว่าปี๋ มีพัฒนา บ่าเดี่ยวนี้ก็ดูดีขึ้น อาตมาภาพขอบคุณศรัทธา เอาละศรัทธาญาติโยม อยู่กับอี่ป้อกะเดีย อาตมาภาพก็จะได้ออกบิณฑบาตเตียวไป 2 กิโล เพราะเป๋นวันอาทิตย์ ศรัทธาญาติโยมลองโทรหาอาตมาภาพ ช่วงตี้สอง ตะกี้ก็มีแม่นิด เวียงป่าเป้า หลวงพ่อปางโมกข์ โยมพิสมัยลำปาง แม่พรสันกำแปง แม่คำนวณลำปาง แม่จันทอง นี่กั๋น เปิ้นว่านะตี้ไหน แม่สันกำแปง สันกำแปง แม่พรสันกำแปง ศรัทธาญาติโยม อี่ป้ออี่แม่เนาะ เอาละ ศรัทธาญาติโยม ใผจะโทรลองโทรเน่อ ต๋อนนี้อาตมาภาพเปิดหื้อโทร ใผว่าวิทยุตี้ไหนดังเนาะ ตังหลีดังก่อ ก็ลองโทรตี้ 082 885 7225 แม่จรูนว่าฟังอยู่หาเนาะ เมินแล้วเนาะแม่จรูน 082 885 7225 สุวรรณ อินใหญ่ นมัสการสาธุครับ อ้าว โยมสุวรรณ อาจ๋ารย์สุวรรณกั๋นเนาะ ตี้ไหนบ่ฮู้เน่อนี่นะ สุวรรณ อินใหญ่ กราบนมัสการเนี่ย ตี้เปิ้นโทร เปิ้นผ่อตางเฟซตางไลน์ อนุโมทนาสาธุ เอาลองโทรมาเน่อ ศรัทธาญาติโยม 082 885 7225 อาตมาภาพบ่ค่อยเก่งอิเล็กทรอนิกส์นะ ยู้ไปยู้มากั๋วมันล่ม ศรัทธาญาติโยมเนาะ ถ้าศรัทธาบ่โทร อาตมาภาพก็จะได้ล่ำลาศรัทธานะ วันนี้ออกก่อน ศรัทธาญาติโยม ตัง 104 ก็หา ก็หื้อต้านอาจ๋ารย์วรรณชัยต่อเลยเนาะ เพราะว่าตังนี้มันบ่ดัง ศรัทธาญาติโยม คนตังนี้เปิ้นฟังนัก แต่เมืองฝางก็บ่ได้ยินเนาะ บ่าเดี่ยวก็ วันอาทิตย์หน้าเฮาค่อยฟังเต๋มเรื่องเต๋มราวนะ ศรัทธาญาติโยมเนาะ อาจจะเอาธรรมเรื่องมาเตสน์หื้อศรัทธา เพราะว่าธรรมสอนนี่เสี้ยงไปแล้ว เอาโยมสุวรรณ อินใหญ่ ฟังอยู่ตี้ไหนหั้น ฟังแล้วมาแล้วหั้น เจริญปอน ช่วงตี้สอง เจ้า ท่านพระครู แม่หยัง แม่นิดเจ้า ก็ได้เบอร์อันของเน็ต อันของท่านพระครูอะ เบอร์ตั๋วใด แม่ลืมเนี่ย เบอร์ใดแม่ เบอร์ตี้อัน เบอร์ส่วนตั๋วอะ เอาส่วนตั๋ว แม่จดเน่อ เจ้า 087 087 177 177 4469 4 4 69 69 เออ อันนี้เบอร์ส่วนตั๋วเน่อ ถ้าอาตมาภาพจัดรายการอยู่ บ่ต้องโทรเบอร์นี้เน่อ เจ้า เจ้า หลังจากอาตมาโทรออกได้โทรได้ อนุโมทนาแม่นิดเน่อ เจ้า เจริญปอน โอ้ โยมสุวรรณ อินใหญ่ ฟังอยู่กัดลำไยครับ ขอหื้อโยมมีความสุขความเจริญเนาะ เออ ฟังแล้วเป๋นจะใดพ่องโยม อาตมาภาพอยู่ดอยหล่อเน่อ ฟัง 104 เนาะ โยมขายอะหยังหา ขอขายของดีเน่อ ศรัทธาญาติโยมแม่นิด ได้โทรมา โยมสุวรรณ อินใหญ่ อยู่กัดลำไยครับ อนุโมทนาสาธุเนาะ บุญใดกุศลใดตี้อี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง ฟังอาตมาภาพ อาตมาภาพอยู่วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ใผมาแอ่วตังดอยหล่อ มาแอ่วตังผาช่อ แว่ตี้วัดหนองเหียงได้ เข้าห้องนงห้องน้ำ ปลดทุกข์เนาะ ศรัทธาญาติโยมเนาะ เอ้า บ่มีภัย อาตมาภาพก็จะได้ลาแล้วนะ ถ้าจะมีก็โทรมาตี้ 082-885-7225 โอ้ ถ้าโดยรอบเปิดนี่นะ โอ้ สายมาเน่อ ตึงเมืองฝางก็ดี แม่ริมก็ดี ละปูนก็ดี อันนี้มันมีสถานีเดียวเนาะ ศรัทธาญาติโยมเนาะ ก็โดยเหตุอันอย่างอาตมาภาพบ่ฮู้เน่อ ศรัทธาญาติโยมเนาะ เอ้า แม่บัวผันมีป้อนะ ฟังตางเฟซตางไลน์ อนุโมทนาสาธุตวยเน่อ เอ้า อาตมาภาพยังมีคนเฝ้าคนชมอยู่เนาะ เอาละเนาะ ศรัทธาญาติโยม อาตมาภาพก็อนุโมทนากับศรัทธาตี้โทรมาหาอาตมาภาพตี้เข้าผ่อตางเฟซตางไลน์เน่อ ตี้ในวันนี้ขายอาหารทะเล โอ้ ขอหื้อร่ำรวย ร่ำรวยเน่อ โยมสุวรรณนะ ขายอาหารทะเล ใผไปตางกาดลำไย ก็ไปซื้ออาหารทะเลหั้นเน่อ เนาะ อาหารทะเล ส่วนอาตมาภาพนี้ฉันบ่ได้ อาหารทะเล มันแพ้ของทะเล ทะเลแห้ง เอาไปซื้อได้ รับรองว่าราคาย่อมเยา โยมพิสมัย ศรีเทพธำรง อ้าว เออ มันมี ยังมีมา เดี๋ยว เอ้า เวลาอาตมาภาพยังมีอยู่ เอ้า เจริญปอน เจริญปอน เจ้า สาธุ สาธุเจ้า แม่หยัง อยู่ตี้ไหน อยู่บ้านสหกรณ์ แม่ออน เจียงใหม่เจ้า โอ้ หมู่บ้านสหกรณ์ แม่ฟังอันตัง 104 แน่นอนนี่ เจ้า 104 เจ้า ชัดเจนดีเจ้า อ๋อ อนุโมทนา ฟังเป๋นประจ๋ำเจ้า โอ้ แต่บ่ได้โทร โอ้ เจ้า ดีก่ะ วันนี้ตังดอยหล่อเขาเปิ้นมีก้าเทปหมดเถิกอย่างนี้นะ บ่ฮู้เป๋นจะใด เจ้า อนุโมทนากับแม่เน่อ หมู่บ้านสหกรณ์เน่อ อาตมาอยู่หนองเหียงเน่อแม่เน่อ เจ้า บุญรักษา สาธุ สาธุ เจ้า บุญรักษา โอ้ แม่เปิ้นอยู่บ้านสหกรณ์สันก๋ำแปง โอ้ ฟังก่อย ศรัทธาญาติโยม เอาเสียงไปก่อย ศรัทธาญาติโยม เอ้า อาตมาภาพก็จะได้ล่ำลาแล้วเน่อ ศรัทธาญาติโยมเนาะ เอา โอกาสหน้า ติ๊ดหน้าก้อยมาว่ากั๋นแหมใหม่เนาะ ติ๊ดหน้าก้อยมาว่ากั๋นแหมใหม่ อาตมาภาพปิดโทรศัพท์แล้วเน่อโยมเน่อ ก็เลยจะเกียมตั๋วไปกุมข้าว เอ้า ศรัทธาญาติโยมปิดโทรศัพท์เรียบร้อย อย่างใดจะดีก็ขออนุโมทนาขอบคุณหลวงป้อเจ้าของสถานี 104 ตี้ได้เกาะเกี่ยวสัญญาณของเกล้ากระผมพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียงเน่อ ก็ขอหลวงพ่อนั้นมีสุขภาพสมบูรณ์เป๋นตี้นับถือของนักศีลนักบุญเฮาต่อไป และโยมสุวรรณ อินใหญ่ ขายอาหารทะเลแห้งเน่อ ใผไปตางกาดลำไยก็แวะร้านนี้ได้ โยมพิสมัยก็ดี แม่บัวพันธุ์ก็ดี ทุกท่านทุกคนตี้โทรมาหาอาตมาภาพ โยมธนกร อยู่น่านเน่อ อนุโมทนาสาธุ โยมปุ้น สมพร รัตนัง ไปแจกครัวอยู่แม่แจ่มเน่อ โยมสมพร อนุโมทนาสาธุเนาะ ตั้งอกตั้งใจ๋ฮับปอนจากอาตมาภาพ ณ บัดนี้ และอาตมาภาพจะได้เตรียมตั๋วไปบิณฑบาตต่อไปเนาะ ขอศรัทธาญาติโยมต้านผู้ฟังของอาตมาภาพนั้นมีแต่ความสุขความเจริญ หิมาก๊าขึ้นกั๋นกู้คู่กู้คนเน่อ จยสิทธิ ธนัง ลาภัง โสตถิ ภะคะยัง สุขัง ปโน จะ โภคัง วุตติ จยสวา สตะวัน ทีฆายุโก ภะวะ อะภิวาทะนะ วัณโณ สุขัง พะลัง ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์